ร้องเพลงโอมสิทธินั่นล่ะแม่นบ่ พี่บอยยิ้มหวานๆ ให้เบิ่งแหน่จ้า ยิ้มหวานๆ ให้เบิ่งแหน่แจ็คกี้ ยิ้มมันคือคนไห้ ไห้จังยิ้ม ตลกตะกี้ว่าให้กันดีๆ เนาะ มาเบผู้ให้แท้ว่าติ คือแพ้ยาสูบแท้ ท่วงกันไปทั่วไป ท่วงกัน หาแนวท่วงกันเด้ขนมไป ห่มสะแบงแท่งใจ หนุ่มอีสานบ่นว่าเข้าข่ายว่าหลายใจ ติดรอ พ.ศ. รักรอเมียพี่เผลอ กุหลาบแดงส่งข่าวสาวเลย เบรกที่ 2 ส่งข่าวสาวเลยจบแล้ว เขาก็เว้า เว้าแล้วแบบเว้าแคนเกี่ยวสาวหลงฮักเมียเขา เขามีอะไรกันแล้ว ฮักสาวขอนแก่น 30 ยังแจ๋วเสียงตาน้อย อย่าไปน่ารักกับใครอีกนะ อันนี้คือฮอดเสียงตาน้อยแล้วก็เซาซะ อุ๊ย เสียงแต่ก็หลายบ่แฮงหรอก เออ มันชั่วโมงเดียวหนึ่ง เออ มีคนมาหาเฮาบ่นี่ มี สิบ่อยากอายเขาติ มีแต่นักร้องดังๆ พี่แจ็คกี้ดูแลบอสด้วยค่ะ ครับผม นี่แม่พี่น้อง ผมน่ะบ่เคยพกยาดมเลยเทื่อเดียว เดี๋ยวนี้ก็ต้องมาพก ขับรถไปก็วิน เจ้าก็เฒ่าไปหน้าเนาะ มาหาแหน่พี่น้องอยู่โคราชเด้อครับ แล้วก็อย่าลืมด้วยคอนเสิร์ตวันที่ 1 ที่ 2 คอนเสิร์ต 1 และ 2 ตุลาคมนี้นะครับ ซื้อบัตรคอนเสิร์ตได้แล้วที่เพจซื้อตั๋ว AB Story นะครับ กลับโคราชตอนนี้ทันไหมฮะ ทันครับผม แต่ผมจะอยู่ไม่อยู่ ท่านเขาบอกจริง เออ โคราชบ่ย้ายไปไส แต่ว่าบอยศิริชัยนี่สิได้ลงเวทีเด้ เขาให้เวลาแค่ชั่วโมงเดียว รีบเลย สิร้องเพลงนั้นพร้อมดิ อย่าไปน่ารัก ไอ้พวกผู้มัน ชอบบรรยากาศแห่งการได้รำเมรัยร่วมวงกับเพื่อนรู้ใจ ขอบคุณหัวใจสีส้มครับผม อายุหลายแล้ว โอ้ย 35 แล้วเนาะ คันแม่นสมัยตะกี้นี่ได้รำเป็นพ่อพญาเลยเด้นี่เนาะ คือตะกี้นี่เป็นหมอลำเฒ่าคนหนึ่งเลยเด้ เดี๋ยวนี้ ตอนนี้ครับ คืออ้ายบ่ทันเฒ่า บ่ยอมรับในความอายุหลายเด้ เพราะว่าหน้าตามันยังบ่ทันเฒ่านะ หน้าตาอ้ายมันยังคือจั่ง 25 26 ได้อยู่ 5 โมง 55 4 โมง 55 นาที เนาะ มีคนบ่อาจ ถ้าได้เรื่อย ขึ้นนั่น ไอ้อาจบ่ เอาแม่หมูเดี๋ยว กดไลค์ กดแชร์ กดซับสไครบ์ เพื่อเป็นกำลังใจให้ช่องน้อยๆ นำเด้อค่ะ